ป๊าด เป็นตาสะออน ฝนตกน้ำท่วมทางเข้าสำนักงาน แต่โชคดีมีอาหาร มันมากับฝนมากับน้ำ พ่อนก พงศกร คงจะจัดให้น้องอายได้กินค่ำคืนนี้แน่นอน กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาว มาในช่วงมืดๆ ค่ำๆ เดิกๆ ดื่นๆ ท่านผู้ชม เจเบาลาวหาก็เดินทางมาจากต่างแขวง หาก็มาฮอดเฮือนสดๆ ฮ้อนๆ อาบน้ำกินข้าวกินน้ำแล้ว ก็คิดว่าจะพักผ่อน แต่ว่าบังเอิญดันไปเห็นคลิปเนาะ ดันไปเห็นคลิปคลิปหนึ่ง ซึ่งมันเกี่ยวข้องกับพ่อนก พงศกร ซึ่งมันเกี่ยวข้องกับตัวน้องอาอาย เพราะว่าน้องอาอายมักที่สุดคือเมนูอาหารแบบนี้ ท่านผู้ชมเนาะ เบิ่งคลิปนี้ซะก่อน เบิ่งนี่นะ มันเป็นคลิปฝนตกและน้ำท่วมทาง ท่านผู้ชม โอ้ย ถ้าเฮาลงไปเดินนี่ น้ำลิบหัวเข่าแน่นอน ตามที่เบิ่งบอสนก พงศกร เพิ่นถ่ายมา ท่านผู้ชม เนาะ 3 ชั่วโมงก่อนหน้านั้นว่าซั่นเด้ 3 ชั่วโมงก่อนหน้านั้น นี่ๆๆ เห็นไหม เห็นไหม 3 ชั่วโมงก่อนหน้านั้น ภารกิจปล่อยปลาวันนี้ว่าซั่น ฝนตกจนน้ำท่วมครับว่าซั่น แล้วมาเบิ่ง อันนี้บ่ฮู้ว่าอยู่สำนักงานบ่ หรืออยู่แถวใด ท่านผู้ชมเนาะ เดี๋ยวเจเบาลาวสิให้เบิ่งเด้อ ป๊าด ฝนตกอึ่งออกว่าซั่นเนี่ย บ่ฮู้ว่าอึ่งอยู่แถวใด แถวสำนักงานบ่ หรือว่าอยู่บริเวณเดิ่นวัด ท่านผู้ชมเนาะ คันถ้าบ่ได้อยู่บริเวณเดิ่นวัด พ่อนก พงศกร จัดให้อีหล่าอาอายเลย เพราะว่ามันเป็นของมัก เป็นของชอบ อยู่ทางประเทศลาวนี่น่ะ ฝนตกแล้วจะเห็นอึ่งออกแบบนี้ มันบ่มีง่ายๆ เด้ ท่านผู้ชม มันบ่มีเด้อ สิบอกให้ มันบ่มี ต้องได้เดินทางออกจากบ้านจากซอง เข้าไปในป่าในดง ไปเบิ่งทุ่งนาอยู่ในป่าในดงพุ้น มันจึงจะสามารถเห็นกบเห็นเขียดเห็นอึ่งออกได้ แล้วก็ต้องเป็นตอนคืนเด้อ คันถ้าไปตอนกลางเว็นแบบนี้ บ่มีแน่นอน ท่านผู้ชม บ่ฮู้ว่าตัวนี้แม่นอยู่บริเวณเดิ่นวัดบ่ เดี๋ยวเจเบาลาวเนาะ จะเข้าไปอ่านคอมเมนต์เบิ่งดู คนคือเข้ามาเข้าคอมเมนต์หลายแท้ คนกดแชร์เป็นร้อยกว่าเทื่อ แล้วก็คนเข้ามาคอมเมนต์นี่ 400-500 คนเข้ามากดไลค์ โอ้ย สิฮอดหมื่นแล้ว ท่านผู้ชม คนเข้ามากดไลค์น่ะ เดี๋ยวเจเบาลาวจะไปอ่านความคิดความเห็นเบิ่ง บ่จับแด่ครับ เพิ่นจำศีลอยู่วัด โอ้ย อันนี้มันอยู่วัด ท่านผู้ชมเอ้ย อันนี้มันอึ่งอยู่วัด กบเขียดอยู่วัด ท่านผู้ชม เขตอภัยทานเด้อลูก ว่าซั่น เบิ่งอย่างเดียว ข้อยก็ว่าอยู่ คันกรณีมันอยู่ทุ่งนาทางนอก เลียบเส้นทางทางนอก มันจะไปเหลือเหรอ พ่อนก พงศกร คงจับมาเป็นอาหารให้ลูกสาวอาอายเป็นที่เรียบร้อยแล้ว ท่านผู้ชมเนาะ เออ จับมาแม่อ้าย ว่าซั่นเด้ อย่าเผลอจับนะครับพ่อนก ว่าซั่น โอ้ ออกมาเต้น ว่าซั่น เอาถุงบ่ แม่สิเอาไปให้ ว่าซั่นเนาะ ท่านผู้ชมเนาะ เออ เอาถุงบ่ แม่สิเอาไปให้ ว่าซั่นเด้ คือบ่จับ ว่าซั่น ไข่เต็มท้องเลย เยอะมาก ว่าซั่นเด้ โอ้โห ป๊าด เพิ่นออกมาเล่นน้ำฝน ว่าซั่น ป๊าด ว่าซั่น คือหลายแท้ เยอะมากค่ะ ว่าซั่นเด้ ท่านผู้ชม โอ้โห จับต้มให้พี่อาอายกินเลยพ่อจ๋า อันนี้ผู้ใดน้อ ท่านผู้ชม อันนี้ผู้ใดน้อ อย่าจับเด้อบาปได้ มันอยู่วัด ว่าซั่นเนาะ สวยงามตามธรรมชาติ โอ้ย ท่านผู้ชม ผู้ใดก็บอกว่า เออ บางคนก็ว่าจับเด้อ บางคนก็ว่าบ่จับเด้อ ทีแรกเจเบาลาวก็คิดว่าอยู่ทางสำนักงาน มันบ่แม่นเด้อ ท่านผู้ชม ต้องขออภัยเนาะ ข้อมูลผิดคลาดเคลื่อนหน่อยหนึ่ง อันนี้อยู่บริเวณเดิ่นวัด พ่อนก พงศกร พากันไปปล่อยปลาปล่อยเปอเฮ็ดบุญอิหยังต่างๆ แหละ แล้วก็ดันถืกฝนตกน้ำท่วมทางเข้าวัด แล้วก็ท่วมเข้ามาฮอด อันน่ะ อยู่ในเดิ่นวัดพี้ ก็เลยเห็นกบเห็นอึ่งออกมาแซวแซว ท่านผู้ชมเนาะ รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้สั้นๆ ซะก่อน ขออนุญาตเจ้าของคลิป ก็คือบอสนก พงศกรเด้อ อยากให้หมู่ อยากให้ พี่ให้น้องเห็นภาพว่าอึ่งมันออกมาคือจั่งใด แล้วจึงมาพ้อกันในช่วงต่อไป ไปกันเลย ว่าเบิ่งถนนบัดนี้จะมาท่วมเฮือนคน หนึ่งก็ยังนี่เรามาคุ้มเก็บเอาขยะออกจาก พู้นน่ะ ท่วมโรงเรียนเลยแหม ฝนมันก็ตกแหม มื้อนี้มันจกออก พี่น้องเมืองจังหวัดนี่ จังหวัดท่วมฮอดกระบะแหมครับ มันเป็นเรื่องธรรมดา เดี๋ยวมันก็ระบายเนาะ พู้นน่ะ ของจงอางตอนนี้ซื้อปลาเข็งมาปล่อยแล้วนะครับ ไปได้บ่ ฝนตกอึ่งออกพี่น้อง ฝนตกอึ่งออก นี่พี่น้อง ฝนตกอึ่งออก เบิ่งนี่ล่ะ อยู่วัดแหม เว้ย เบิ่งแหน่ เบิ่งนี่ล่ะ นี่ฝนตกอึ่งออก พู้นน่ะ พู้นน่ะพี่น้อง เอ๊ะ ฝนตกอึ่งออก ฝนตกอึ่งออก พู้นน่ะ อยู่วัดกู่ อยู่วัดกู่ครับ เป็นจั่งใด FC ท่านผู้ชมทั้งหลายเห็นแล้วบ่ โตส่ำ 2 นิ้ว 3 นิ้ว ตุปุติปิ FC บางคนเข้ามาคอมเมนต์ โอ้โห ไข่เต็มท้องเลย ว่าซั่นเด้ คือบ่จับ ว่าซั่น ผู้บ่ฮู้ว่ามันอยู่เดิ่นวัดลานวัดก็บอกว่า คือบ่จับ จับเอาไปต้มให้ลูกสาวอาอายกินตี้ล่ะ เพราะว่านางมักที่สุดก็คือว่าต้มอึ่งนี่เด้อ อาอายมัก ว่าซั่น ท่านผู้ชม มันก็เลยเฮ็ดให้ FC แฟนคลับแตกกันเป็นสองเสียง แต่ถ้ากรณีว่าผู้ใดฮู้ว่าอึ่งมันอยู่บริเวณใด ก็หมดทุกคนนั่นแหละ ก็คงจะบ่มีไผบอกพ่อนก พงศกรจับไปให้น้องอาอายดอกท่านผู้ชมเนาะ แต่ถ้ากรณีว่าอยู่ตามถอกตามทาง อยู่เดิ่นบ้านเดิ่นเฮือน อย่าสุปล่อยให้มันเหลือเด้อ ของลูกสาวมัก จับไปไว้เป็นกระเป๋าเป็นกระสอบโลด เพื่อให้ลูกสาวเอาไว้กินหลายๆ มื้อ ตากแห้งไว้กินโลด เพราะของมัก มันจึงจะประหยัดเงินประหยัดคำ แต่ว่าครั้งนี้มันอยู่ในวัดในวาซื่อๆ เนาะ ก็ขอให้ทุกคนบ่ต้องจับ บ่ต้องอิหยัง อนุรักษ์ไว้ บ่อนที่มันศักดิ์สิทธิ์ก็ปล่อยให้มันเป็นของศักดิ์สิทธิ์เนาะ ส่วนน้องอาอายก็เฮาก็ไปอดเอา ซื้อเอา ซื้อกินเอา คันมื้อใดโชคดีเนาะ ไปหม่องที่เวทีตั้งอยู่กลางดงกลางดอง อยู่กลางท่งกลางท่า เฮาจึงพากันไปไต่เอาซะเด้อ ลูกสาวอาอายกับพ่อนก พงศกรเนาะ คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใด อยากส่งข่าวส่งข่าวมาหาเจบ่าวลาว หรืออยากตำหนิติชมเจบ่าวลาว ก็สามารถส่งมาทางใต้คอมเมนต์ได้เนาะ ที่สำคัญท่านผู้ชมเนาะ ช่วยกันกดแชร์แล้วก็กดติดตามให้เจบ่าวลาวแน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ก่อนใครๆ นะ คลิปนี้ฝากไว้ส่ำนี้ละ สบายดี